ఈరోజు ఒక చిన్న కథ మీకోసం. మా ఇంట్లో మా బుడ్డోడు ఉన్నాడు కదండి. మమ్మీ వేడి వేడిగా ఫ్రెంచ్ ఫ్రై చేయి మమ్మీ, తిందామా అన్నాడు. సరేలే, వాళ్ళ డాడీ డ్యూటీకి వెళ్ళారని వేగం వేగం ఫ్రెంచ్ ఫ్రై చేసి మా బుడ్డోడికి పెట్టేశాను. ఉన్నదిలేంది నేను కూడా తినేశానండి. నేనన్నా డాడీకి చెప్పమాక, డాడీ డ్యూటీకి వెళ్ళానురక, వచ్చినాక ఏమనక అని చెప్పాను. ఊరుకున్నాడా అండి మా బుడ్డాడు. ఈ రోజు పిల్లలకి ఈ రోజుల్లో ఏం చెప్పగలము? వాళ్ళ డాడీ డ్యూటీ నుంచి రాగానే ఏం చెప్పండి తెలిసిందే, ఇండైరెక్ట్ గా డాడీ ఈరోజు మమ్మీ ఏం ఫ్రెంచ్ ఫ్రై చేసిందే, ఏం చేయలే, మేమేం తినలే, అస్సలు ఏం తినలే అన్నాడు. వెంటనే వాళ్ళ డాడీ మామూలుగా ఉంటాడా? నా మొగుడు అసలే అతి తెలివైనడు కదా. ఏవే నేను లేనప్పుడు ఫ్రెంచ్ ఫ్రై చేసి, బాబు నువ్వు తింటారా, నన్ను ఇలా చేస్తారా, ఇలా ఎప్పటి నుంచి దొంగతిని తింటున్నారని ఒక్క తప్పడ కొట్టాడండి. అలా ఉంటది కథ.